，OK，live 的。各位聽眾，閣再歡迎人倒轉來收聽邊個好聽的節目。這个禮拜我人欲講幾个故事。這个禮拜特別嘉賓是老焦，校長歡迎校長，等陣走一間，等一間校長阿龍，了閣有校，欸，閣有奧迪都歡迎，閣有老焦豆家歡迎。 Hello，大家好。了閣有半鹹甜歡迎。 Hello。了閣有校長，校長啊，校長。我真係一個校長，認真。了校長坐咧，有心的這个校長。這是你太平校長吼？太平校長對。太平校長是無出聲，出聲咧。 Hello，啊，聽到？哦。有聽到。按怎袂變你面爾？你揣講小細聲說。了閣普吉胖帕歡迎。頭先我會講下你，我直接來了兩就了了。你不要看點聲咩？你不要隨點聲嚇，普吉胖帕。我把你甲搞錯。哦。了閣有普吉胖帕，我嘛是同款把我共搞錯爾。哎，頭先我搞到佢哋頂都毋知咩。是啦。了閣有這最講我看你你是半鹹甜講，哦，489，歡迎489。啊哈哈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 哈！了，閣有閣有對，這个禮拜我人欲講幾个故事。我袂記我。啊！阿涵，閣有老焦阿涵，你無小英，至少你捌看伊小英啦。阿 John，這無事嘛了。真的，我是就是就是夜到我是看著水嘛。記得我人愛講無心鬼。欸，我會記，一道的我的心是一个爾嘛，所以我捌用記予豆家啊，因為我頂得一隻啥物芝山林啊，就毋知啥物了解。了啊，當個校長過來啊，校，毋是校長，啊，英國長，英國長歡迎英國長。咱咱特別有紅公仔啦，咱佇紅公仔該看著，無看無紅公仔 YouTube 看才線嘛。OK，這个禮拜我們來講幾个故事，校長，大平校長。 Hello。來講你的幾个故事，頂頭無講了的。哦，我古早真正暑假去爬山。啊。爬山跟邊？真正濟 interesting 的 story 的。哦。所以一个真正 common 的就是，若是講有人倒山爬山的時拍拍空氣魚啊。若是伊揣著的時吼，較濟有真正 interesting 的 story 的。這是少年的啥物？你帶囡仔去？無查蝦米人啦。上個舊年有一個番仔囡仔拍無去嘛。咱揣到轉的時，伊是講，伊是講，伊拄著一個查某。那個查某共伊講，伊愛伊看伊看著有一一蕊真正媠的花。阿妹啊，這是。啊？阿妹啊？無無無，平時去爬山的時，下晡早起按款啊。啊！伊到爬山的路中的時，拄著一個查某，伊個查某共伊講，伊看著一蕊真正媠的花。伊叫伊打共手共伊挽落來。所以就行入去山坡內面行行行，對著彼个花去行行行，欸，一个路無，伊个路無佇去啊，咱个花阮無佇去啊，咱就拍無，就行袂出來啊咯。就失蹤去，那無路去。咱閣尾予人好佳哉，予人救出來啦。咱應該講有按呢款的物件，誠濟按呢款的 story 的。哦。咱我這是太平還是佗落？無，毋是太平，別佗別位的。太平阮有 story 啦，tapi 是別个 story 啊。有 Maxwell Hill 的故事。戈壁山。 Maxwell Hill 真正濟。有影，欸，我毋知戈壁山有鬼的無，我想有戈壁啊，無鬼啊。無，你無戈壁啊，有鬼爾。戈壁鬼，這戈壁鬼就是個食戈壁的人叫戈壁鬼啊。我啦，毋，伊是山巴山巴就有鬼的。較濟是按款咯，你你，actually 你入山巴的時，你就先入去啊，伊伊的 environment 真正無相的，所以有當時你會看了，你成個感覺有物件按呢款的，所以有當時你是記哩記哩啊，刺激的款啊，有當時是家己想出來啦。嗯，特別有誠濟阮是你袂 explain 的物件。哦。咱我古早阮有阮有帶過，毋是帶過啦，我古早有一一大班的人去爬山嘛。這個山是啊個愛爬差毋多一个禮拜。喲。愛去山5日，愛落山愛2日啊。哦。都都，毋是毋是，啊，到馬來西亞，伊伊愛學啥物節日哦，是哈？啥物州？到巴漢，到巴漢。哦。哦，古巴漢。毋是打漢，到巴漢內面。啊，打打漢阮是真正艱苦爬，阮是差毋多愛一个禮拜。哦。嗯。所以所以這啊，爬這種的山咧，伊較濟有一條細細條的路啦。你對著彼个路咧，你是袂拍無，你袂行行失蹤去的。你愛對著彼个路行咯。特別我一日我去爬彼个，也有十幾個人。有兩三叫是新人來，第一擺爬山的。啊。所以暫時我人有共伊人講，最好你人對人啦，莫家己行啦。啊。因為阮十幾個人有兩個額爾嘛，頭前一轎，後尾一轎。啊。所以伊看袂著中間了的人的。啊。啊，所以特別哦，阮一 start 爬時，你是十幾人、十幾個人做齊行的嘛。行到啊，你行久了幾點鐘過後，甲了人散去啊，因為有的人行久，有的人行快哈。啊，所以伊伊伊伊暫時伊日咧，伊伊行到後尾是是是賰三轎，我我佮另外兩轎人，三轎人做一爬咯。我人的 speed 差毋多相嘛。所以行行行行，欸，我看著我人頭前快遠淡薄啦，伊有。因為伊是一個像甲一個 curve 按款嘛，我有看著遠遠嗰邊看著有一轎人，那一轎人是神人啊，伊一轎人倒嗰邊。啊啊，毋是鬼來啊！毋是鬼來，伊是人啊！伊一轎人徛了嗰邊，倒路邊停了成個休息按款啊。所以我看著哦，按款較緊，我去成個 meet up with 伊，咱做一個爬啦，伊是神人來。所以我 on the way 行去時，看著伊成個倒路邊共人講話。啊！特別伊家己一人啦，你看著伊家己啊，伊無人，家己一人在空氣講話，哈呐。因為快遠阮我人無物看會清楚，特別看彼款成個有佮人講話。啊！咱講話講話一個哦，伊放伊 bag 落來，伊行入去山坡內面。哎呀呀呀！咱我嘛著帶咯，所以咱我愛對伊愛愛揣伊啦，所以我叫三叫人後邊，我其中一叫著放伊 bag 落來，對對對對。對入去啦，走入去山啊，對，走入去對落來咯。然後我就跟牢伊个 bag 走去嗰邊去等伊啦。你好佳哉，閣揣著對伊轉來哦。哦。揣著伊轉來的時咧，面面青青個了。哦。恁閣尾時問伊做物事哦，伊伊講啦，伊昨晚休息的時，伊拄著我人爬山的 team 內面一叫人。哦。其中一叫。啊。恁伊伊叫人共伊講，伊講頭前有人。著傷了，叫伊去鬥啊伊鬥跤手，所以伊就對著伊入去。咱好佳哉，就是阮這叫啊三叫內面哦，有一叫人去掠伊轉來了無？伊講伊若是閣直直入去啊，就是落山跤了。落山嗯。喲，幾厲害！所以啊，有真正濟按款物件。欸，你試試共白山家己啊，你？啊。所以你。你袂去咩？電腦是做伊伊講是 scout 哈，camping scout camping。哈。那所以係對對。欸，彼個距離咯咧，白山的時拄著，伊想你有這濟个物件垃圾了，你看，伊是予你看，你點的人，你想你捌的人的。了了你看垃圾成個哦叫了無捌係啊，然後你去做咩物件，你是可能較，這啥物啊一支？哦。伊想講你捌的人的時，你就伊 distract 你用你捌的人。這你講啥物咧？你垃圾按呢款的，按呢款的物件是，伊這成個欲啥物吹提神按呢款的有無？伊應該毋是吹提神啊，伊上個愛留著你倒邊有一個目的按款的。較濟較濟吹提神的人，吹提神的哦，伊是上個啊點死的，抑是吊鴨死的，因為伊人的跤是無動著國跤的人。死的話咧，伊較需要愛揣提神。因為因古早人是講咧，若是你死的時，你的跤無動著褲跤。伊个伊个伊个地府的人，伊毋知你死去啊。所以你就袂淘汰咯，你就直直倒閣邊，你較愛需要揣一個人代替你。你誠誠誠誠少聽啊，聽著講成啊火車龍死愛揣人替死。哦，I see。較濟是點死的，較是吊紅死的。我是講伊跤若是鋪掉無當地，伊就毋知啦。哦，成日去到彼個時，去到彼個 gate 的時，check in 的時，伊 front desk，我無看到你跤咧，毋知伊就聽。明白明白，別人咧，別人有，先講實看到對來學屌講，我袂問你別項個，我袂問你個比山你想啊？啊，別人幾個？先 update。貪食幾就有啊？無啊，我有一個，我有一個，啊，489啊。啊。啊，489講。 OK，這個是 OK，這個是古早我佇 off，因為彼時有 deadline 嘛，then 我佮幾個 colleague 是佇 office 過暝，因為伊个火車了了啊，無火車了啊，應該是差毋多4點按呢款，暗暝4點。啊，早起時啊。啊，早起4點啊，所以過暝過暝咯。then 我人上面啊。啊，佇 office 內面，我人有office 是有一個 meeting room。then 內面是有 sofa 佮一個 mattress for 哦，通予人睏的啊，予人休息的呢。啊，因為我人較濟是 OT 嘛。做暗工嗰隻。啊，做暗工，OK 啊。then 彼時是我佮一個 colleague 佇伊個 meeting 伊個房間睏，我睏佇伊個 sofa 頂面，then 我的 colleague 是睏佇伊個 mattress 佇塗跤啊。啊，then 伊是有穿一個鏈，伊個上加布，伊個布袋的鏈啊，你知？鏈。啊，鏈鏈，伊個伊個佛的鏈，佛的鏈啊。呢是隻佛牌啊，隻佛牌啦，伊鏈就穿隻佛牌。啊，是啊。then 我人就睏咯。then suddenly，I think 是啊個個半點鐘的時，我有聽我隔壁彼邊啊，是有上加有伊的鏈，伊的鏈刷刷的聲，上加有人拖伊的鏈的聲。伊的鏈啊？啊？伊的鏈按呢大條咩？伊算較大條，因為伊會有散步嘛。散步掛佇伊的鏈。啊，所以你聽著伊的鏈叮當聲，咔咔咔呢。啊。啊，then 我佇想哦，應該是我的 colleague 啊，伊睏轉來轉去，變來變去，有可能叮當伊的簾咯。都不要緊，無管，continue 睏咯。咩？明仔 morning 的時睏醒了，我就共我的頭家講，OK，我轉厝先。tapi 彼時我的 colleague 就睏醒了，就問我，你昨暝有聽有聲無？then 我就哈，伊有是有聽啦，tapi 伊個毋是有咩？我問伊，伊個聲毋是有的，有穿簾嗎？then 伊就講，哦，無啊，我的簾我放佇桌頂彼邊啊，無穿啊。然後我兩個人就伊有聽到阮啊？伊有聽到伊簾的聲阮啊？啊，伊有聽，then 伊問我先，我就講，我想是你簾。啊，then 伊是講伊放伊的簾佇桌頂，所以伊是無穿簾睏的。咱你講簾，你講簾，我簾是大約啦。錢按怎講啊？簾簾啊，簾簾是大約啊，簾。 wheel 連地啊，連地啊。哈，連地。連地連地。啊，按呢款爾啊。哦，你一個家鐵度散步啊，你物件？靠掉一臉。啥物是散步？伊是上加你知 Buddhist 有的人穿伊的簾啊，然後上加掛 compare 啊，呢款啊。伊個pendant 我啦，你是散步較濟是係你寫上佛的啊。啊哦哦哦，我知我知啊，嗯。伊個 amulet 啊，amulet 又係又係上佛的。伊成個塗色嘅呢，啊，咪伊內面是無啥物無啥物件，有的是啥物有 silver 啊，還是鐵做啊，something 的，你 statue 有的是伊啥物啊，伊刻出來看好樣做的啦。伊伊伊毋是無相無相的，咧會笑的小影的東西。嗯嗯嗯，對對對。別人咧，別人，查某婆我查某婆，毋是查某婆啊，淡仔彼个是博一玲，毋是小查某，阿咩啊？毋是。查某婆。是查某婆，查某婆。是查某婆哈，查某婆你有。我食物件，咱。食物件了。開始。淡仔毛毛我毋是來咩？冇我 call 伊啊，無來，伊走去啊。我 call 到對伊都無，伊無 unavailable，maybe 佇食物件還是做 something 來。啊，就你愛 check。哈？啊，就你愛 check 伊的聲未？啥物聲？伊聲伊練的聲？毋是我，我淡仔共你講的，舊早的 episode。哈，啥物物件？搭一你講講搭一个 episode。伊是，等一下我揣我的 notes。這就是淡仔489。489咧，489，伊講伊聽。 episode。哈，啥物 number？ episode 709五三幾。哈？709 709。哈。你你知多少 minute 哦？40分鐘40 second。 OK，阿個阿個依邊。所以709係你講？啊，709老三幾，老三啊老三幾。我隨看啊，709。這是你解釋看做咩事？這你我隨掉是你講講做咩事啊？哦哦。無啊，伊個 episode 幾個 episode 是講較濟是講 hysteria 的啊，then 應該是啊，then 應該是南西講伊個故事的時，John 是講上加有一個人叫伊，then 我聽伊個 episode 的時，我本有聽上加有一個人叫伊。啊，OK，你講四集啊， 40 40 minute。四 40 minute 40 second 呢邊。 OK OK，咱聽，咱咱等於聽下個啦。我冚落去聲較細，咱咱聽正確聽到。有可能我錯啊，特別聽聲啊。我 try 下。誒，來聽到。小尾，我講嚟死啦，伊名哈，了小尾伊人就講去吹無，嘛去吹另外一間哦。然後吹另外一間吼。日落。了日落學得哦，啊，這學得哦，了伊講真奇怪喎。啊，未啊，差唔多個 10 second 啊，40、30啊，當然。了伊四間哈，四間房爾，你四間房吼，敢若隔真遠，伊是佇山房內。咧，你看啊。啊是咧，了伊是向條海，按呢款的。因為爽哦。啊，特特別是真正暗的，你暗的吼，你根本是看袂著海的暗甲一。哦，伊無落燈係咪啦？無落燈的彼个海邊。這隻叫啊？係我聽到，我聽到。Oh my god！可能是毋是伊講中的聲咩？所以上個人講中聲，我冇聽到。特別我聽到嘛，我聽到嘛，我你叫我一聲。I don't think 要到學平啦。OK，到我我放我聽佢一首。暗你暗暝吼，你根本是看袂著海的暗甲一。哦，伊無落燈係咪啦？無落燈的彼个海邊。這隻叫啊？無啦。 Oh my god！嚇死！誒，actually 較早時有叫我了，阿 John，阿 John，伊正上個英國中的聲吼。嗯。啊，特別他他是英國中講，伊毋是伊無叫你的，所以我有淡薄 confuse，毋是？伊上個英國中的聲。啊，maybe 用英國中的聲。做英國中。啊，這是等陣咱欲倒轉去聽 episode 709油髒鬼，油髒鬼70940分啊個40 minute 啊個50係嘛？40 minute 50分，也是。等下來聽，我伊叫我兩刀咋，阿 John，你我無聽到咧，閣叫閣一刀，阿 John，你下次我閣就才驚咋。哦，是哦。哈，攏注意聽看會聽到伊叫我第。把彼 episode 英國中有佇個呢？伊有，伊有，我問遐，我問英國中你叫我遐。啊，等伊講無，無叫伊咯。等我看聽。特特別是真正暗的，你暗暝吼，你根本是看袂著海的暗甲一。哦，伊無落燈係咪啦？無落燈的彼个海邊。這隻叫啊？無啦。 Oh my god！嚇死我！這叫。我聽到講 John John 啊，無咩？無啦。阿 John 喺後邊啊。 OK，咱聽 41 minutes，咱就聽。先都上無上叫阿 John 哦，John 你喙啊，你本來是是是較圓的嘛，又像潤，能關你無？嗯。耶！攏聽到啊，人家兩刀攏聽到，伊叫我一刀，我無聽到，第二刀是我閣聽到。第二刀較明顯。哈，頭一刀我我聽到，阮伊叫陣，我我佇當面 playback 就等於是啦。我個。我是聽到一刀咧。嗱，OK，我我。我嘛聽到一刀。 OK，我不放個一刀。你落使家己轉去聽。暗暝你暗暝吼，你根本是看袂著海的暗甲一。哦，伊無落燈係咪啦？無落燈的彼个海邊。這隻叫啊！第二刀，不，意思，啊啊。我聽，哦，我聽到，我聽到，無啊，第二刀，頭一刀是 right before 的是。OK 這是英國中的嗎？上個英國中的聲哈，你看。特別講啥物人叫你喎？哈啦，就是有佢講，特別毋知是伊創掉。哦，你來，有可能哈，我來咧，哈，應該是伊的聲。這個是我來，反正。嗯。特別你閣無，我問是你閣無講。我問轉叫我轉叫我，你閣無講。一頭家閣無 listed 喎，頭家無到無，伊無來啦，毋是你嘅。好。頭家無 listed。你沒有掉。頭家有佇咩？我身體無佇，比我的我的靈魂佇那邊。哦，你真正有心咯，哎喲，Happy Valentine's Day！哇，哈，是是，我我我無拄對聽本你知哦。攏講嘅係，淡仔淡仔啊，489伊有伊有做伊伊有抄寫不過 nota 伊有寫著，我都袂記起啊。剛剛好，是我聽伊的 episode，then 你抄那不滴個你麼？OK，來，這這這這個 update。特別錄音聽到聲係我我關事啊，這幾日兜，你一兜啊。特別這個錄音聽到聲啊，你會 proof 講有人叫你。有當時你佮你朋友兩個人啊，可能佇上一個地方啦，敢若是你佮伊爾，啥陣你聽到吼，你朋友叫你，你問伊，伊有叫你無？伊就講無啊，我無叫你。真正是按款代誌哦。毋知是咱腦誒，毋知是真的有人愛揣我，人共人講心事啊。有咧有咧是咯，有咧是彼個，有咧是啊。上個有微微我爸甲雲吞錄音的時，然後攏聽到錄音，叫你們還要不要出水啊？啊，那個。我看我看咧 YouTube 的位啊，有錄寫寫伊名嗎？豆家。哦有啊。有。哦。對 YouTube 的位的。哦，未必是豆家來啦，哈我，你把問你直叫我，是你閣無共我講。Because 伊逐擺。John 啊，阿 John，伊叫我咧，特別是有物件欲 report 我，伊共叫我嘛。哦，啊，你看啊，Phew, mystery solved。七空。好啦，我 exciting 啊。 Okay, myth busted 啊。毋捌聽過聲咯，你啊個嫌棄啊。欸，特別較濟較濟聽過的聲是是伊你一陣人的啦，伊用你捌的人的聲的。因為你你較會上較注意聽，你慣勢你 familiar 的聲哈，你聽就是你較會哈，這是叫我。有有呢。嗯。伊個囡仔家己有人叫你名，特別無人叫你。伊個囡仔口會寫也袂 soft。哈袂，係咧袂哈，係咧有。囡仔口會寫？有有有有。你是你是。面是我家的。我也袂轉過。啊，你是我的是。啊。Yes。就是哈。我袂記得有咯，我袂記得這 episode。真正這呢這個。啊，磕頭鬼。如果 note 咋？如果寫起來啊？沒有，無伊個是第一 famous 我會記伊個 episode，我毋知伊個 number，特別我知伊個名。哦，等我看我 note 就寫哦，啥物鬼？磕頭磕磕頭鬼。磕頭。 Before 啊，before 鬼牽，before 鬼牽手，牽啊牽手的 episode。哦，牽的手。牽牽手牽手牽手，before before 伊個 episode。磕頭鬼。有看四百個有做的功課的，OK。特別我無去 time 啦，我毋知 time 是佗落。你都無管落答物個啦。有有寫佇伊個 website 啊。啊，你共我講者，哈。我揣看。啥物 number 啊？你揣聽啊？共我講啥物 number 咧？我閣特去放。啊啊！我報寫我 note 是無誒，袂記啊。你別人咧，別人你去揣是別人個，別人個啥物鬼啊？故事 update 咯，毋是變咧福建的。有，我有一個 question 哈，你看檳城福建做按呢一年了，直直直講鬼故事啦。頭先校長講嘛，入山巴啦、白山啦，直直是講人哦，予鬼愛牽著去啦。你無聽無聽著鬼愛去救人的吼？救人啊？有啦，有講哦，有有啦，有誒，有啊，你你你看啊咩啊？嘿嘿，一間去日本啊，做 music 嘅，係咪名啊？做 music 哦哦，嚇豆腐豆腐豆腐哈哈哈哈豆腐哈哈，你袂記咩？伊有講一個 episode 講，伊蹛 highway 邊仔睏咧，是伊聽著人開伊個伊個車的同拿那個啊，飛機飛機飛機啊，搭咧去到啥物？然後伊就，如果你是講伊真愛睏咧，是伊欲去朋友 barbecue 的。啊，然後說先生掛掛掛去了，哎呀，OK，那是伊就超歡車去朋友 barbecue，然後有人對來，然後啊後尾伊人去關去彼邊看是，看著講彼邊無甲發生一個 accident，有可能出了的。真正久了喎，這 episode 哦。嗯。喂，哎喲，這這，哎喲，我啲都 memory 啊，你無落用的物件，我啲都無想，老好打的是記電腦的。無無無，這無用物件我愛記嘅，這用物件我唔記。無啦，用嘅物件都會記。啊，至少我有看一齣戲啦哈，這個是戲做的啦。伊個戲吼，我毋記得啥名了。我轉 play 先。等陣你講了，我個 play。啊，我毋記得啥物名了，彼齣戲，至少我佇 YouTube 看著的。伊先先做的是吼，伊是一個好像這個detective 啦，伊會去 check 看啥物事，這個島的位哈，直直有人著刣，哈。了過後，伊人去 check 的時候，就發覺著這個著刣的人啊，應該是上一間人去刣的，但是差不多活活的時間吼，maybe 伊上時間佇哥倫布刣，了另外一個哈，伊是佇比如講啊，咱檳城刣啦吼，過後伊通直直 check 啊，check 到尾的時候。原來這個刣人的人啦哈，伊是刣這個人吼來做這個法事的做。意思講咱風水哈有這個啥物物件，金水土，啥物金水土五項物件，火、茶五項物件嘛。了伊就是著佇刣這五種人吼，無像這人講這個民國的啊，無像民國了。比如講，佇水的人的名哈，伊佇水啊，共刣死伊。茶的人是佇這個啊，伊是佇這個叫啊，我啊差不多沙班我電話刣伊。了火的你毋知是燒伊吼，差不多按款的啦。到尾來金的誠貴咯，金的誠貴。金的無，金的好像伊是佇鐵槍刣伊。哦，鐵槍就會曉，伊是鐵質就會曉。因為金是 metal，伊毋是 gold 嘛。對對對對。我上個月特別佇金店的拍槍，金店。哇！真達類啊！你故事是看到原來 check 到結尾的時啊，是一個老君吼，伊的某死掉去過後啊，過身過掉去過後，伊感覺做人吼是特別長生不老的做，了伊舉這五個人的 body 無相的 parts 啊，舉來做仙丹，食了伊就會長命了。哦，了了哦，了伊伊為伊個伊個這伊個 Indonesian mate 開食去，仙丹咧 Indonesian 抱去過鳥。你要變啊，變長了。帶一隻鳥去，特別伊是學 Indonesian 的名。哎。這個是一看伊看到，interesting。 OK，來我放到對，頭先你講是啥物 10:36 啊，10:36啊。Yeah, time。啊。 10:36 到即 11 something 啊，講 ten。來聽，來聽看啊。禮拜啊，後尾我發好我，所以我毋知這是 coincidence 還是啥物啊。呀，咩聲來？呀，咩聲來？彼個吉利奧的聲。囡仔的聲。啊！特別我剛剛聽這隻名，特別我懷疑毋知是是 Skype 還是伊個什伊個 problem 啊？哈那個特別 11 話 11 30 11 something 11:10 啊。 11:10 是第二個囡仔聲。 OK，聽。有咩？啊啊！那是啥物來？有囡仔講的聲啊，特別成個 reverse 的聲。普吉幫拍會毋是你的啊？無啊。喲，無啊，這鬼啊鬼鬼。聲咧？啊，這啥物聲咧？我就按呢咯。普吉幫拍下邊的聲。啊，這了個有一個有一個位講咧，按呢無。聽成個咩？吼的聲是31，49 second。哦，上一首啦。上一個 episode。彼個彼個。但係聲是車的聲無？我感覺。如果彼個啊，聲個車過啊呢。等我放你聽過，等下等下時候佢這一 10:36 啊。 11:10 呢。11:10。無 11:10。哦，那是年啊，十十應該係十幾年啊。哦。應該係十年咗咯，more than that 啊，我未記啊。嗯。嗯，啊，這什麼聲咧？我就按呢咯。是啊，我聽到喊啊，我聽到喊聲。喊了車的聲過。哦。真正哇，真正哇的聲。真正哇。厝這個是佇路邊啦。嚇對。traffic 的聲。 OK OK，你再聽見哪聲？啊，我聽怎麼講車咧？我聽到喊。我聽到嗶嗶嗶。有一頂車聲，maybe 閃啊，啥物啊，伊伊成個來過的咧。你是喊定喊的聲啊？啊，了伊車過啊，something like that，like 伊車。哦，OK OK，了。特別 maybe 有 somebody 到佇外口係錄音的人。嗯。了佢隻囡仔寫啥物？36啥物？31:49，31:49。嗯。 OK，咱聽下者。LA to Singapore，無嚇，Korea 了。嗯。了，anyway，阿波愛弟弟爸爸。OK，來講鬼講鬼故事，佢講鬼故事，仲未講過。我講一個故事。嚇，來普及普下。我直接 meet 到我 friend 就，講舊年7月半是當人7月半，伊 business trip 去美國，แล้ว伊嘛敲電話予伊吼，伊嘛共伊講，啊，伊叫阿峰，伊叫阿峰，講峰阿峰，聽到？我聽到？無，我鹹機上甲無聽到。無無，聽著聲放屁。 31 what 啊？31 what 啊？未記啊？31。31 what? 31 what? 31:40。啊，伊是 B B B 講當人7月半，after that 幾個 sec a few seconds later 才有伊的聲。伊是伊 time 啥物？31:40。淡仔是 31 45 49 second。你 try 看 thirty，你 try 看 31 minute 5:55 second 呢？哦，夠啫，OK，等我 play。係你，哦，係點較大聲啊？第二道較大聲啊？毋是， 31:40。伊是伊伊是好一擺爾嘛？哦，好一擺爾，OK OK。我你你若是自己一發，頂你家己聽到，我我注意聽，我給放只大聲，我冚亂聲，我冚亂聲。啊哈，來普及普下。我直接 meet 到我 friend 就，講舊年七月半是當人七月半，伊 business trip 去美國，แล้ว伊嘛敲電話予伊吼，伊嘛共伊講。我我聽 business trip 是咧，我你聽到我 sound effect，所以 music，嗯，是聽。這樣按呢款。真淡薄，特別毋知啦。你到底你你去聽伊 original 的 file 啦，because go through Skype 伊就咪伊較 compress 淡薄啊。啊。你聽 original 的 file 就聽到，伊直講拄好講係咪7月半啥物事，你聽我隻 sound effects music，嗯嗯，是嚇咧就聽到好聲，你直接明。嗯。我感覺是啥 background noise 呢，都無咪無按呢 like，特別特別係你 10:36 的度呢，成日有一個囡仔。嗯，10:36是阿邊。 friend 就講舊年七月半是當人七月半，伊 business trip 去美國，แล้ว伊嘛敲電話予伊吼，伊嘛共伊講。 before 伊講伊嘛敲電話予伊，伊叫阿峰，講峰啊峰。你聽 original 發直接直接平囡仔聲，伊無啥講啥 compress 是。半是當人七月半，伊 business trip 去美國，แล้ว伊嘛敲電話予伊吼。伊就好好呢啦，伊就好好呢。嗯。那聲，OK 來，別個毋是邊個福建的，我聽。無啊，啊，這個咧，我欲聽咩？古古高比山。欸，我看你看就就夠了，死囡仔。哎。追。追來這是。嗯。自己啦，紐西蘭啦，美女啦，哎呦！等陣我看。愛錢啊！我啦買錢啊！咦，我我聽，哦，這是不都買用，不都買用。我到這邊，不都買用。 Hello。嗨。係你咪是四件啊，較早是到紐西蘭啊。哦。了了，你你等來吹吹不動嗎？有沒有？四件啊？對，佢來這邊共我劇笑幾禮拜。哦，按呢免驚鬼咯，來講鬼故事來。講鬼故事，我沒有鬼故事說。紐西蘭有鬼故事？欸，我的我的我的講唱有的。來來來來來講講。我毋知，我毋知，我聽聽人講爾。也是講恁怎啦？你聽就濟，你講就濟。啊對。無濟。來來來來，講講講講。你話個穿個裝嘟的衫，嚇裝嘟的衫。啥物物件？穿裝嘟的衫，伊 Class of '97。哦，仲靚嘅。我頂到參加咧拍白面燈，啊拍白面燈不來搭架車啦。哦，我拍白面燈嘅搭架車成扎就濟哦。對對對，sorry sorry 啊，未未曉分啊。是見咱來講下，你講你你這是工廠是到佇這個紐西蘭的還是到佇佗落？紐西蘭，了我的工廠是做啊 night shift 的，做 afternoon 佮 night shift 的。啊。然後聽講 story 咯，幾若兜，比本叫起啦，我就兜我有一個 engineering room 的嘛，我 engineering room 是怪長的，啊了後面邊。了家己入去時，我本淡薄吉哩吉哩的，因為無人的事嘛，叫一個會。但我是無物一個啦。特別人講有一個叫人人予伊一個一個菲律賓嘛，彼邊誠濟菲律賓到邊做工，了予人一個你你叫俊俊。哦。伊俊俊人去報的，伊陪俊俊遐。我毋知，我毋知，我閣是聽人講爾，我做 office 較濟了，我無去聽。特別有時人講哦。人暗暝做工的時，看到影咯，了你 feel 到講，也是應該知講無人是無人啦，特別閣聽到人講，閣成講有人共人講話款。哦，你講菲律賓話？毋是，因為無哦，因為你看樣是有有彼個彼個好朋友在嘛。那我的 shift 是無行，無相人行，無相 shift 嘛。了有的好像是共我講，哦，有時人看是看成一個影行過。了無講注意是啥物嘛，了擺知咧影其實樣是講欸這毋知啥物人，無閒是無去插伊，擺知閒落來是看這些欸這是無這個人的。啊無咧，我閣聽著一個 story，就是講人放工有一橋愛轉去，愛轉是行路咯，特別伊知講無人嘛，特別伊跳跤步才到伊邊仔位，還是到後。人講。這對伊後尾很啊。啊對，特別伊知講是無人啦，無無無無，是蹛內面內面這支校園。啊，聽講是一個囡仔來咯。哦，彼個囡仔是俊俊啊？啊，人叫俊俊啊，我毋知啦，這本是你你是人過來才講人予伊名的，我是蹛後壁做工，無聽著，無無插哦，你知道對戲時了買淡薄阿毛糖。阿毛搞的，阿毛搞的，久了後對阮啊，阿毛糖樣是有食，我共人講話。哈。了了有啥物物件，閣倒轉來錄錄音時共人講看，你放開阿毛糖，你下阿毛糖的吼，你下到底伊伊逐擺出現的功能有吼，你倒轉去看伊有啥物物件改改阿毛糖的呢？苦咧就是蹛 engineering room 那邊。哈，哦。我是淡薄驚。啊，好啦，逐擺你淡薄驚，就是講你有感覺著啊，你你使下阿毛糖內面看，伊有伊有手去嚼。但我我對彼時我問人較較濟 story，我看。嘛，因為我聽到無幾個啊，我無物記啊，久啊。嗯了一有啦，了有有有時是阮橋共我講，伊講伊講伊看著伊咯，看著 engineering 的位入邊的房間位，了我問伊，你共伊講嗨哦，伊講無我走也袂佇乎，走也袂佇乎。我毋走予我走到對 production，伊講走到對 production，我講你看著影是看著物？我看規身軀哦，我講無啦，影著影。哦，影著影。影著影，行走啦。啦。別兜人影著影，就欲較欲翘收音機看翕著。嘛啊，就咦哦，等陣等陣，伊你收音紅人隔了是伊收音按怎喂？無我嘛共伊講，欸，你無共伊講嗨一個做一個朋友嘛好，交個好朋友，有可能伊飛過較久個。佮你報備愈者哈。做實，按做實得 production 來就講。伊就對，伊 shift 24，伊 shift 是14點鐘嘅嗬，shift。啊。嗯，啊，無放做十16點鐘。無啦，準準啦，準準14點鐘。哦，7:34啦。7:34對，無冚工嘅對。嗯，啊，24/7啊，上本啊，呀。可憐大囡仔囝做按呢久。那找 labor 啊，佢來訂路啊，定嘅。伊無多啦，所以說人啥物行過本是 M 掉款咯，了聽到幾若里有真正看到的，有幾若里真正看到 M 掉。哦，你知嗰時大波雜無？嚇？房間無看到伊。房間到 office 嘛，伊無落去嘛。哦，房間看到 confirm 袂啊。嗯，哎喲，你房間看人本袂啊，我咁樣講看看鬼。看幾個咁？你有看到，無咱人知人看到的人知講是查埔是查某囡仔？應該是查埔。哦。但我欲我欲 confirm 著，我無講誠實。哦。當我自從我去紐西蘭，我一個一個去訪問下。係，使使使，感謝。日唔係我去訪問準準嘅。啊，好啊好啊，maybe 你 maybe 你淡仔考的聲是準準來。淡仔攏聽著。無，是咩？無啊，我無到新加坡的。咱無你較知哈。你無到新加坡，你較驚啊？啥物無啦，佢哋對對個我來邊咩？我嚇我。 Hello，我接住你。你講人嚇。無啦，較早人未來是往佇放了，頂到我有幾個 episode 要錄著物件的聲。哦，對對對，逐逐都講做就對數。哦，是啊。啊，特別錄到物件，驚記。 OK 啦，我咪講啦，thank you，拜拜。無啦，你嗰邊無啦。咱嗰邊嗰啲昂嘛那有，兩個查某婆。我小的這啥物？這間厝個了本是300個小的個了，無一個。我看伊入來，伊本工課，伊問講一個縮的個了。我伊入來可能本是對是小的咧，問嗰個死，我條問個死。阿彌陀佛，莫亂人講話。 Dreamcatcher 啊會。嗯。我係 Dreamcatcher 啊。我邊吹啊。你看到啦？看到，我到尾。你攏捌聽過 Dreamcatcher？告訴我。毋捌。多一個。係你是 Native American 的方式。啊。啊對。 Dreamcatcher 是咪掠伊夢的啊？掠你睏夢。欸，毋是掠 nightmare 咩？嗯。啊對。Supposedly 啦。我的朋友舊管佮我講，後尾數你無穿 wet dream 的 catcher。wet dream 的 catcher 就是底褲咯。我想講，我想你行你去浸水者，就變做為你平常時的 dream catcher 變做 wet dream 啊。你 before 你睏的時，你轉水轉水就無水的 dream catcher 看。哎，不過都買用金咩？你 try 看看有無？買啦！欸，毛毛啊，應該中淡仔你無來過時候，我人放一個聲講，上個是你特別是豆家來遐啦，後尾翻啦。哦，無我聽著有人講，我我毋知有人講，咪說我恬恬咯去聽。無我毋知是講是毋是你叫我啦，頂到時。是啊。聽到個成個你聲，了我每一句叫我，一句叫我，特別無人講。了我講有可能是豆家啦。豆家特擺是阿 John John 就叫我嘛。 John John，你一叫阿 John 是閣無聽哦，閣毋知是毋是伊哦。啊！你毛毛菇是我伊袂來咩？毛毛菇啊，phone 你無聽我了嗎？伊早起有跑啊。哦。但媽伊來頭一集伊有來，哦，那那那，但有。無聊。 Not on call，我 call 伊看，我閣 call 伊個。伊伊伊有興趣欲聽蕭山呢。哦，OK OK OK。然後我閣 call 到底看看幾個了，欸，了那別个別个人咧，你啊啊，這个啊。阿咩啊？四囡仔，四囡仔，四囡仔，你頂到頂到到倒落啊？到檳城是？檳城 Batu Lanchang。哦，Batu Lanchang。嗯。無溫泉的，我還沒看無。你捌聽咧聽咧，我還沒告訴聽，別人講鬼故事啥物？你話明 Batu Lanchang 那邊啊，還是學堂的位啊，學堂大家濟嘛？你頭面學堂？無啊，會半合沙啊？半合沙我毋知。我媽會來聽。哎哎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 ！你小英，我看你者啦，莫看 wet dream。啊！無我媽，我我細漢啊，我無大，我細漢過，我頂到大我記嘅細漢時。啊！幾歲爾？啊，幾歲？我媽幾時嘛？幾歲？幾歲？十幾歲 OK。了蹛下咧房厝咯，像金寶沙的啊，我記彼邊。了我過個了就落來，了上濟人啊，又嘛睏阮房間哦。我嘛無位睏咯，我嘛睏廳咯，係播伊睏廳，啊睏到成拄啊，啊過啊啦，I mean like as I know 是過講啊過咩哈？過過過啊！哦，你是講你媽過身啊？嚇？你媽過身的是哦。啊了啊出山了，了過身。頭七過啊未？做七嘛，愛做七嘛對。了 the night before 做七的時，人到房間睏，我睏廳。哎喲！啊！了我蝦米本毋知人哦，我有只只睏啊成拄番，特別過馬在時，我媽佮我哥有講起，讓我聽著講有聲，了閣聽著鈴聲，了鈴，了伊講行行來後尾位哦，了聽著鈴聲，了講有聲講應該是咧骨頭尾面帶我媽阮過來款咯，了抓。了甚至抓較濟哦，較轉厝安對去安款啦。As I understand 啦。啊，是咩？我為我睏車咧。哈哈，毋知毋知方向，我無驚啦。我好個毋知人啊，所以所以是講哦，OK 咯，我個了講是有，這只有款物件發生啦。免成講有人講做七啊，出來人啊，有幾來啊，物款啊。Taoism 嘅 belief 啦，Taoism belief 啦，所以 I'm not 並嘅是 Taoism 是啊 Christian 較濟。But as I know，有時講有啊，可能物件咯。你無你毋知啦，所以你無垃圾掉半項啊。你無想講，肯定肯定肯定請起來是你跤邊有啥一個學青咧，一鐵鏈的形的無啊？嗱，啊我阿媽嗰時第三樣話我嗱。哦，伊個都來看你啊。啊，你咯，就算。未毋知啦，我袂曉啦，所以所以我聽到先哦，彼物件咯。了特別有人是講咧吼，了有人愛你知講有人愛轉，有轉來是無轉來咧。啊，三麵粉。有嚇，特別講三粉無好誒，三粉吼，了了講會著掠，會著會著拍。會著拍嚇。哦，伊伊帶伊伊跤有啥個掉粉的，反都轉去。嚇，咱伊伊伊轉去是會著拍的。哦。了了啊！這是我是是我家己。這個我是人講，你毋知啊？啊叫啥名咧？我知啥名爾，地面。我啦，Gina。我知你啦，特別OK，你。奧迪都，奧迪都。哦，奧迪都。OK OK。嚇，這我是我聽本是，這是我家己這個啦。了，閣一個 story 咧是我的 friend 伊伊客老爸來。啊。伊是細漢予伊的彼个人顧的啦，吼，咧間厝人顧咯，所以是顧較大漢了吼，變啊誠親去，變做客爸客客媽去按款咯。了伊的客爸本是破病死死去嘛。特別這這個時咧，伊有共伊講，你免按啊你啊你神主牌號啊，了想講愛會用清清點開款落去下啊嘛。了用 follow 伊 instruction 咯。咁啊，點開物件了咯，as I know 啦，是講點開啦。了點開過後時吼，特別啊是講簡單啦，but 咧吼，是聽講了人家己囝吼有夢到無相人有夢到無相物件，了夢到講伊爸吼講無厝轉。哦。了講有啥講夢到咯，毋是干焦一個人夢到爾，聽講是幾若個蹛去夢到。了。但是講厝本無下嘛，了閣無紅牌嘛，想講你放彼個富貴山莊閣不要緊，了無就厝本愛下一個。So as 伊按款講啊，樣講啊吼，了佇夢著吼，了過後是家己厝閣來下一個神主牌咯。啊到到厝轉來按款咯，了過後是無夢著啊。So Taoism belief again，就是說講雖然是死啊物件了後，來點海本會使，來做物本會使。特別人對愛有厝厝對厝，無咧樣樣就是成日講無無位去的，哈呐 homeless。對對對，homeless 咯，像無厝轉咯。所以所以講有物件愛愛較細緻啦，莫莫去家己亂亂之類啦。所以頂到養落來啊，反正物件有可能有道理啦。欸，這毋是鬼故事咧？欸，不要緊啊，相當 related related，敢若有關係敢若。嗯，所以是。哦，你人你有看彼個？看咩？哦，sorry sorry，啊，你有看彼個戲《Ghost Bride》新的 Netflix 的話？看了。無閒看咯，無閒看。伊伊有講 about 真正濟按呢按呢物件，Taoism 的 belief 係咪？以前應該好讀咧。我讀過伊冊啊咧。哦，好睇啊！OK，我別打我去揣。伊遐一本是頭一本冊，了第二本冊是叫咩？The Tiger 咩啊嚇？The Night Tiger，哈呢本好讀，我讀去啊。 OK。這個 author 袂歹，quite interested。我有看咧 Netflix 啊咧 Ghost Bride 咧，但伊的故事佮冊淡薄無相啊。真無相啊！嗯。我看頭有嗯，無咪相。那伊是 Malaysian，但比較了是 Taiwanese actor。啊，是啊是啊。那最好笑的是佮你唱，啊個啥物哈，家人四百九，家人啊，去哪咯？啊叫面是我哥的咩叫？嗯，有啦，有一個 Malaysian 啦，伊遐一個鬼就是 Malaysian 來啦。你想做鬼呢？就是我聽聽聽一個人講的是伊個伊個伊用 Mandarin 做事，所以變做看就對人來講誠誠慘白嘅咧，啥？了了個有伊啥小 modern 啦，儂娘嘛有穿無 sleeveless 的。哦。我唔知啦，本來應該是無啦，馬來加我唔知。我啦，我一個穿褲咧，一個穿褲，個穿穿啊 sleeveless 個穿。伊個襪咧又是褲來。啊，好笑哦。哦。 OK 啦，歹啦。你選你故事入來去做戲算袂歹啊咧。嗱。哦，actually 伊伊翕了誠媠。啊對。 Tapi 伊伊講話無咪來，無咪好來。了有淡薄有淡薄小 scientific 啊，伊做甲真正，伊落去下跤的時候，都都你寫 modern world 反正啊，閣無。啊是哦，夜款。好笑呢。伊配角講這是 Malaysian 啦，OK 啦。嗯。配角講是 Malaysian 啦。伊阿媽啦，伊老爸啦，伊伊彼个。啊，伊阿媽是哈。對對對，了後對閣走閣走一個啥物球伊是惡人啊，毋知啥物閣一個。叫恩豆啊，彼个馬來西亞。恩豆。馬來西亞話吧，伊講話啦話袂歹啊。啊，伊講得好真標好好不欸啊，別啊，sport game 啲啊。啊，啥物事？這個這 U North America Netflix 有本啊？本啊。 OK。應該有啦。佢拿出啊本地做的是啊 Jagat Jagat 贏 award 過的，啊你是今年啊是愛。然後嗰一個是阿咩？布朗布朗本是本地的，是布朗布朗好看呢？看哪看哪講述。人看人看彼个 The Night The Ghost Bride 看伊戲啊，佮睇伊冊應該誠袂歹。嗯。啊，看伊冊啊，再來看戲無法無法。哦，你是 disappointed 啊？無伊個伊。哈，伊 story 有淡薄無相啊嘛。嗯。咁這嘛是呢，逐逐人逐人看冊是較好看。冊是你人伊冊你無伊個無那隻 restriction 啊。你 film production 咧就係 restriction 咧變做無。你如果家己 imagination 嗰時，你感覺到伊會伊較你你你較會 related 嘛？because imagination 是你家己的嘛。對。所以是看伊的伊 pictures movies 嘛，people 嘛，了伊冊來講是有寫伊 thoughts 嘛，有 thoughts，了戲你袂 feel 到講伊 thoughts 是想了啥物物件，所以 this part is missing 啊。了後，咱咱講本來福建講咧一鬼故事的哦。啊去結婚。啊去結婚啊，來，camera 行去。個 wet dreams 啊，行咧。我講。你真緊啊，六個 episode 呢？我我我對我對邊個哦，就看了啊兩日。伊是伊是爸爸爸爸娘娘的，是馬拉加的娘娘的嗬。馬拉加娘娘哈。啊，娘娘對。哦，tapi 閣講華語啊。啊對。我我看 subtitle 咯，我有冇聽有淡薄有淡薄捌曉，伊有講番仔話啦，阿翁我毋知添一個 necklace 予伊，主角主角。係咯。啊了。了後叫二人有講 bagus sekali 啦，又唱那是巴吉蘭啦。 Gelang sifatmu gelang gelang 特別 Rama Rama。伊有上加就到年。 Marilah pulang si bapu gelang。 Bersama-sama 係啊，bersama-sama 啦。啊，四百九你講咩？伊個這個 Ghost Bride 有上加 Little Nyonya 無？無上啊。 Little Nyonya 邪啊？誒，Little Nyonya 唔是戲來的咩？我我看，我有一本冊名 Little Nyonya。哦，Little Nyonya 是新加坡戲來，新加坡 drama 來。啊。啊，新加坡 drama 來，變好看本的。伊是講新加，哦，伊是新加坡的 Nyonya 還是馬來西亞的？伊是新加坡馬拉加的 Nyonya 的戲來。哦。新加坡朋友呢？新加坡朋友呢？嗯。新加坡有啊，新加坡佮馬拉加佮檳城哦。嗯，三個 Straits Settlement 啦。 Straits Settlement 嚇對。嗯。啊，Sejarah 有拍過啊，有歌聽 Sejarah 點聲？冇歌聽，你是在檳城嘅啦，記。 Sejarah 有讀到 Nyonya 咩？有啊，Peranakan 啊，Straits Settlement 啊，伊人叫 Straits Settlement 是叫咩？ Selat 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 啥物啊？Negeri Negeri Selat。啊。 N N S。 N N S。 Negeri Negeri Selat。誒，來講鬼嘅講個啦，Selat 你不要hantu 誒。誒，你是講講Dreamcatcher 咩？我嚇講咩？你唔是講講 Dreamcatcher 咩？咪估 Dreamcatcher？哦哦哦，對對對，等等等我寫起來先，我會講另外一個 topic，不當然講是邋遢。哦，阿 John，唔是 wet 唔是 wet catcher 咩？wet catcher。呢度是講下你是地殼啊。唔係，你 Dreamcatcher 英國對。誒 Native American 的嘛對，了你去人嘅下裡位咱賣嘛對，了人較濟，我去邊哦，你去買時候吼，誠濟 Dreamcatcher 是無，你是 made in China 嗰種。啊對。我就其實其實誠濟誠濟，特別樣有樣有，若是講誠濟 Native American 的 product 樣有一個燒的，伊上誠正欲賣咧。特別 Dreamcatcher 啊，你毋捌聽過啊？彼個伊講伊的夢吼是你伊的，because 伊是成 Dreamcatcher 成個樣，because 彼個 Native American 樣就 spiritual 啦嘛，正。嗯，對。 So 伊的 Dreamcatcher 啊，有當時會掠著人的神鬼神，他就一直掉到邊。欸，就是啦，我就是愛講就是按呢，伊人講是掠，啊 Native American 來講啦，伊人是講是掠無好的啊 dream 啊 dream 啊旁邊旁邊的物件，特別咧，我有聽到真正濟故事咧，人有 dream catcher 的，佢只旁邊就無好的掉。啊，一直掉到彼邊的。啊，你故事，我有一個朋友，我是無故事，我是聽過人講講，即係你用你若是有掉 dream catcher 吼，有當時會掉垃圾的物件，你像伊成個蜘蛛絲呢，掉掉了，dangle 掉伊個咧網的。了，我去去看看。我的朋友有一個啊，伊規隻後面只，佢你佢你奇怪奇怪。我個水水個跟頭淡薄頭粉爾。冇寫啊！爾頭粉爾頭粉爾，咱去夾欲讀數者。我無驚。英國中困了喎。嗯。哎呦，趣味哦，英國中。啊，無啦，過笑。我佇聽啦，我佇聽，我無蝦米講。攏攏 prepare，攏 prepare 啊，會記 prepare 你顧小英啊，可能另外一個 topic 啊。嗯，準備啊，顧小英。然後你會使寄予我 WhatsApp，或是啥物寄予我，若是講攏。蝦米話哈？你蝦米話題？啊，顧小英。按怎顧？顧顧炸顧炸顧，還是？人小英啊！佢都無小心落落來啦嘛！我啦， sorry 我啦，accident accident accident，沒事。凊彩顧小英就借10年前啊，50年前啊，40年前、100年前咩使？你較濟我小英是毋是伊 copy 的，是 hard copy 的哦？嚇，hard copy 咯，就是。 hard copy 欲按怎寫？你夾起來你 screen 裏邊呢？哦哦啊，camera。有我有 scan 嘅，我電腦我有 scan 嘅㗎。我無我啊，我翕頭先啦，我翕啊。會使會使。了啊，了無佢等陣講講講幾個數 wrap up 佢講幾個數個，我俾個個就準備講幾校長個對校長。係啦，校長咪講校長咪講個別山嚇，個別山，就是新店里嘛。就是新店里嘛。我我是歡喜。哦，歡喜，歡喜冇地咩？我都唔知。我頭媽先嚟無面講過就所以。啊，當一個咧就講個幾個。啊，查某婆物件講。哦，來來來，查某婆弟妹咩當然。伊無你甲我 Skype，伊甲我 call 掉。哦，按怎？查某我 call 伊啊，查某婆。有啊，係咯，我就叫伊入去啊，伊感覺伊故事太短，咪 share。我我 share 我 call 伊啊，我 call 伊啊。可以啊，可以，我hang up 先，我 hang up 我會，伊 call 咯。 OK。OK，我 call 伊啊。阿羅，OK 哦。我今日伊咧逼鸟，伊逼死。OK。而伊咧去食菜，等我把當你食啊，食咧。查某婆來未啊？啊未個 calling 掉個。你歡喜你無咩？一般無撞鬼定個。別人撞啊，別人撞你就甲我講嘛。 Hello。啊，來查某婆。我的 story 無聽啦。我愛聽。我愛聽，我愛聽。來講。人看到鬼咯，彼個人毋是我咯。要緊我愛聽咩故事？要緊是故事呢，免插裝聽。啊，故事是一個一個老人，伊是啊面。伊一人住的，了伊囝啥物嘛投彼个 IP camera、CCTV 佇厝哦，予別人 check 彼个老人嘛。欸，死去了，死去幾若個月子了，把伊人的彼个厝啊 still 放空啦。啊，了彼个 camera 本 on 掉，無無做半啦。了伊孫佇住佇倫敦的，伊孫是時下晡就去開來看哦，你看著伊講的影。哦。啊，有當時有當時無按呢款啊。啊，了是我叫伊，我叫人 send 彼个予我，伊嘛是人共我嘛 send。哦，叫伊小影下，伊个 CCTV image 啊。了無無意思佇對人共人個小影啦。哦。出來。你你舊你講你看到伊是伊影是成個無咪明嘅咧，還是伊看到是上個伊講嘅？那個無開火時都看，對，彼個 camera 看到成個無咪清楚啊。誒，哦是暗暗嘅是，伊成伊成個咧成 infrared 淡薄嘅。青暗暗暗按呢款的嘛。哦。出來就無人講，無無開火嘛。了是伊想無事哦，無講啥物哦。了伊的親戚有住佇巴肚本的，有住佇北海本的。了，但直直對去彼邊的舊厝的時候，伊的 neighbor 共伊講，我看著你爸轉來佇厝，佇外口啦，一個拱包按呢款樣，邊頭去看著伊嘛。欸嘛，恬恬哦，人講看著咧按怎啊，就死去啊嘛。啊，你伊伊伊伊人毋知講伊死啊，伊伊隔壁的。知，死隔壁爾，做咩毋知？哦，你這個講看著伊，你都熟知。你個講看著伊對來，你無驚，伊知是鬼啊？伊共伊查某囝講，我看著你爸死人伊就佇厝內面，佇厝外口。哦。啊啊，了的時啊，伊嘛恬恬咯，袂做半項咩，都都都按呢款了。了對面的房間裡啊，阮敲電話予伊共伊講啊，我看著你爸佇厝內面啊。哦。有看過，但彼厝都無人。哦。出現啊，予人看著。哦。毋是看著影，是看著人。哦，真明明啦，真明顯看著成個人啦。欸，我最近我最近無你話看著彼個彼個，攏知知个戲叫做好好好似講做乜？啊？嚇？啊！哈你話，哈你話知？無我我我我使我會等你啫，所以我 check 看物件。了嗯。我講完我袂記去啊，就再見。你最近你看啥物戲？哦哦哦哦，我最近看咧咧 Hollywood Medium 嘛。哦，我知 Hollywood。誒，Hollywood 係 Tyler Henry 嘅嚇。啊，Tyler Henry 啊，你講有是正嘅，伊正嘅嚇。伊講用是伊做物件，伊特別 remind 我我上個南西，然後呢，伊伊伊伊成講伊 vision 啊，伊看到 vision 啊，我毋知正假啊。因伊有有伊 skeptics 咯。啊，我是有看 skeptics 本本啊。伊個個一間咯，個頭一個一間會出來做啊，彼個一間 from Long Island 呢。 Long Island Medium。毋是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 ，彼個彼個彼個查某。哦，我是查某，伊是查某 Flaming 本係查某引導對啊。啊啊！我知我知。 Italian 嘅啦，咱咱咱咱後面後面成日講 Flaming 嘅啦。哈對。咱是講個個個 girlfriend 嘅嘛。啊，有 girlfriend 嘅啊？哈，有 fiance，fiance。知。啊。啊，然後我講彼一間你就加出來，because 我 feel 彼一間講話是一首無 filter，一首講出來。我 Tyler Henry 伊是有想想啦，伊共講話。彼一間是無 filter 的，伊開車嗰時候講話啦。嗯嗯嗯。我我我是感覺到，我 only thing about Tyler Henry 呢，我是想到伊伊上個尾 only 敢若講，予人聽平安的 message 啊，伊無講別項物件，伊無成講較。你嘛，你啊，是毋是講平安的 message 嚟啊？啊，伊又開始講講，我講就你你彼個死死來啦啊！哦，面哦，they are very happy 啊，they love you，they are thinking of you。咱咱當人呢，是較濟，當人較濟是冤鬼，敢若冤鬼啊！另外一個名名我想未。啊，咱當人夠無是啊。咱當人嘅只濟咧，較 negative 的的 energy 的講嘅。對對。欸，了彼個嘛，無毛白，無毛白嘛是有伊個厝主頂到是，到底那個另外厝主，到底來看到伊個，伊到底伊厝的樓梯看到，伊有講過嘛？無想講我有聽過了。無毛白的厝主啊，伊看伊死去啊，了是到底是看到到底樓梯面看咧，伊講伊就無有講過，我聽過啊，這佇檳城福建聽過。啊哈。欸，我毋會看，做咩事我直直看到一個人爾，啊，一個英國中爾，剩的人未看著。哦，你是幾歲？我是查某埔。查某埔。你會使調咩？Skype 啊。你會使 Q 就就講話落來。嗯。你是搭 computer 還是搭啲？電話。電話，哦，電話我毋知喎。我未曉電話。電話電話，我 computer 你會使無相的 view，你會使這是 grid view，這是 speaker view，speaker view 就是有講。無，如果會使 Q 出來 arrange 講就。啊，做 Q on the computer 啊？Oh yeah，I just realized。 Q 的。哦，我無閣知呢，我當然 Q Q 咱怎啊？你會使刪位位呢？還是你會使 Q 一個人嘿？哦，I just realized 感謝你教我一個新的物件。哎，我做乜報備你？然後我我我無你閣知呢，了你特別哦，我知啊，OK OK OK，所以成個當今成個講，淡仔啊，誒，這個校長已經睏去啊，了我會使拖咧英國中落來行，好呐。係啦，都會使拖一最落來行，咪嘛曉。了特別到底到底南面的呢？袂喎。內面。伊伊有咧，伊成有咧出來外口的。起來嚇。哈，伊成個到底。你說當然嘛，食一人哦，伊就是寫 plus six 啊，呢啊。啊。我未拖彼邊內面人出來啊，我可能拖外口的依靠無啦啦嘅。OK OK，我來明白。啊，笑。OK，了當今哦，等我欲校長校長，校長我欲你講戈壁山，戈壁山。個戈壁山，嗯。這個是我的朋友共我講的，彼陣時 Form Four 考了冊，伊人伊人就一班踏步個了，去去戈壁山，去去踅一個 bungalow，去去去去戈壁山 barbecue 食，去台灣款啦。欸，等陣等陣，我 sorry 我做唔啱 geography，戈壁山是佗落？北行啊？太平。哦，戈壁山到太平嘅。太平。哦，OK OK。，actually 太平有山咩？有一個真 interesting 嘅物件。哦，嚇伊有一個真 interesting 嘅物件啊。欸，我看你面較濟啦，我看你舊影較濟。啊？我看你舊影較濟，我看你面，啊，我看你面。啊，來，了。欸，這個校，欸，這個校長佮你校長差不多相面本咯。太平嘅校長佮別人福建校長嘅面差不多像哦。是咩？我你注意啦，三話有個減。無啦。有個加減咪什麼成個兄弟呢？咯，校長兄弟。無啦。啊，你講講。了。別人叫福建話叫。伊福建話叫高比山，特別唐人話咧叫太平山。哦，太平山。太平山。特別番仔話咧叫布吉拉魯。布吉拉拉魯啊？布吉拉。應該太平是到拉魯那邊啊。哦。特別紅毛叫 Maxwell Hill，哦，敢若無相名。At least 高比山佮 Maxwell Hill 個差不多清差啊，夠夠關係咯。Actually 哦。啊。 Maxwell。對，了了行了了了白山。啊，所以人你知高比山，actually 你會使爬起去的，你爬起去就愛差毋多，應該4點鐘、5點鐘會到吧。伊無上路啊，還是你用上一條路佮火車的路？伊是六支抽嘛，六支抽嘛，你愛爬六支抽就會到彼個彼個 bungalow 嗰邊啦。無上路你愛去閣會，一條路爾。無，若是你買你就會使坐 jeep 咯，坐 jeep 應該差毋多45分鐘你就會到。所以伊是上一條路，你爬山本是行，你 jeep 行一條路。啊，伊是一個啊普通的路，伊是 tar road 來。哦，伊毋是成個講神奇山，神奇山你爬山是有別條路行咧，無無無無。門那邊很。無，伊是有 already 有一條路咧，你會使坐 jeep 會去啦，車袂去啦，你愛坐 jeep 去。所以伊人是坐坐 jeep 去咯，去到嗰邊的時，伊人隨彼個 bungalow，伊嗰邊的工人就出來，顧彼個 bungalow 的人啦，就交伊鎖匙，then 到尾是共人講啊啊，成個房間佗佗落啊，你的 kitchen 佗佗落啊，咯，then 閣去到後尾的時，人就伊人看伊伊伊食甲看著伊人舉彼個 barbecue 的物件，伊就問伊人，恁是毋是愛 barbecue？啊，伊講啊，若是恁愛 barbecue 咧，你人去頭前 padang 嗰邊，伊的 bungalow 頭前有一個 padang 的。伊講啊，恁去 padang 嗰邊，你人莫倒後尾。伊講後尾當閣著火燒，因為伊後尾閣有一個細細間的厝來，像個一個 hut 來。啊，伊伊啊。特別伊按怎講啊？伊個 bungalow 我有蹛過的，伊個 bungalow 伊個 kitchen 咧後尾有一個門的，你出去了，伊閣有一個棚棚過去，有一閣有一間厝的，共了接掉的。伊講啊，攏 barbecue 莫倒嗰邊，攏去頭前。特別啊，伊間 hut 咧，伊間細細間的 hut 咧，攏阮莫入去。伊講這間閒時我蹛的。攏莫入，伊是鎖起來的。所以啊，OK 咯，樣講啊，樣舉鎖匙，伊會食甲走了，then 伊樣就𨑨迌啊，then 愛暗暝時，樣就準備愛去 barbecue 咯。then 樣愛起火嘛，樣搬去頭前的時，伊 start 落雨手啊，then 別人無通頭前無通食嘛，樣講啊，樣講啊，不要緊啊。伊食甲無佇嘛，伊講我搬去後尾嗰邊做。人就因為後尾有棚嘛，伊就是倒彼個 kitchen 佮彼個 hut 的中嗰邊，人倒倒邊做咯，倒嗰邊起火啊，人倒起火起火時咧，我朋友就看著其中一個朋友哦，上甲無物對按款，直直看彼間厝，直直看彼間 hut，按款。恁直直問啊，欸，你有聽著啥物物件？你有按怎？咱到了人也無聽著啥物啊。咱伊個朋友就恬恬無講啥物啊啊，continue continue 做 continue 做。咱伊人就 continue barbecue，特別我朋友就看著伊面直直青，人真正無無對啊，成個有事發生啦。Tapi 問伊，伊閣莫講無啊，啥物無事無事。咱無事啊，無無插了咯，樣 barbecue 了，做了，甲了抾抾了，咱暗暝睏，甲了去睏了。咱第二日就落山咯，啥物事無咯。咱落山過後的時，伊個朋友共講哦，actually，人都 start 起火的時哦，伊直直直聽到彼個彼個細間的厝內面哦，有人直直敲門。到內面直直敲，直直敲。咱有聽到有有有人佇內面叫叫，講愛放叫叫頭叫外口的人放伊出來。喲喲，所以聽講番仔話。哦喲。啊！伊隻個是番仔。啊？伊隻個是番仔。無，這個是這個是我會記是個人仔來。啊，OK OK。嗯，伊講內面有，伊直直聽到有一叫人。伊毋知是啥物人啊，我毋知查埔查某，毋知老大，就是有人直直敲門，直直叫用番仔話講，求伊放伊出來，直直佇邊敲，tapi 無人聽到，伊聽到。哦，啊，我諗使就佇 kidnap，tapi 這是人聽到呢。有。伊講伊伊伊間較 actually 是真正細間爾，so 伊講廿家講伊大嗰邊伊伊無咪相信啦。哦，伊是講有可能是伊實在莫予伊接，然後莫予人去，你有你有垃圾物那邊，也莫予你去入去可能。那若是驚。已經我滿大過的，已經我有大過滿的，因為高比山的 bungalow 無幾間爾。哦。我 actually 有拍水欲去，因為一間 hotel 嘛，Maxwell Hill 只一隻 colonial 的 style hotel 係啊，老老一隻 British 的，啊，像一 resort 那款的，有。有，馬路有新的一間啊，伊古早若是無錯，伊古早是像個一個一個 church 誒誒誒誒。伊上個一個出 own own 這個這個 chalet。哦，哈哈。咱個尾伊人伊人閣裝修過，嘛，你上個一隻誠媠啊。我捌看是，我 research 是伊是是一個，伊毋知是阿毛，是阿我唔係阿毛啊，是阿毛去，伊去到上個這阿 British 嘅 colonial time 的時，誒誒，咧 summer home 咁啊。啊，我去大的時閣有親年的咋。哦，哈哈哈，對對。你會使閣內面起火的啊！我頭頭是 because 我今年對，我這時對時我會甲 Bruce 對嘛，所以我是 try to be 去揣你較 unique 的位，我 research Maxwell House Maxwell。 copy copy。 research Maxwell Hill 啦，了了特別後尾是無啦，我人去吉隆坡啦，當然吧，我我 research 我就無去去的是有鬼，欸特別有鬼本是好啦嗬。你咪是講愛去啊？嚇！你 bungalow 水100人一看有鬼又無鬼。我閣驚，我閣驚著食，我閣驚。 Actually 應該 OK 啦，去我捌的朋友們無咪無咪聽著誠濟啦，有誠濟人講伊是樣看著有一隻白色的物件，佇厝層飛來飛去的。誠濟人有按呢講啦，tapi 我毋我我無看過，滿誠濟人有講有一隻毋知有有人是講一個白穿了白色衫的查某佇厝層飛來飛去，抑是一隻毋知白色的禽獸佇邊跳來跳去。哦，這是這是這是到底 Maxwell Hill 的位才是，然後你 myth 啦。佇佇樓頂啊。哦。佇山頂啊。哦，這 Maxwell Ghost。可能家己看錯啦，咱傳來傳去傳甲毋知誠濟。變做個咩無相去啊？變做 urban myth 去。有人講咧，Gunung Jerai 嘛是。 Gunung Jerai？啊，Gunung Jerai 嘛是阮的款的故事。哦。欸，你有捌聽過 Fraser Hill 咧？哦，maybe Fraser Hill 到底是佗落啊？Fraser Hill 嘛，佇巴行那邊咯。哦，Fraser Hill 是巴行去。巴行雪蘭莪那邊嘅 around 咧。巴行啊，伊是伊是。伊是無巴行來的。伊 Fraser Hill 啦，你知較叫 Fraser 啦，紅毛人。Name after 伊啊，伊是噴氣個 Fraser Hill 嚟嘅。哦。伊是較久啊，這個美國啦，英國的政府啦，來這馬來西亞馬來亞的政府人，伊就是去 survey 彼个啊 Fraser Hill。伊 survey 啊，人揣無著伊去哦。然後伊就是佇伊人就是名彼个山 after 伊哦。啊，伊是政府的人來，真正 high ranking 的咋。了是啊，有 a few years ago，毋是有一個 group of teenager，毋是碰去，了伊人你知彼个啊，orang asli 哦，orang 伊人揣揣無伊人咋，伊人蹛咧拍飛位行行行，伊是一個 school excursion 來，了一個 group 啊，毋知拍無，毋知去佗位啊。了是伊人揣揣揣揣無，了是伊人揣 orang asli 來接啊，伊人 orang asli 啊是拜。我咧山巴的 spirit 啊，是啊，神啊，伊人為咗叫伊叫興伊人就對來哦，因為是要插這個插這個魂機魂機，伊插到頭殼，點魂機啊，插到頭殼，魂機啊就拗啊，伊就是去遐邊。哦，你 direction 啊，嚇，OK。哈，了是伊伊人揣著伊伊人一下呢。特別伊人奇怪，做咩事伊人會去共遐邊啊？因為伊的山巴位咧，伊人都有一個啥個 bamboo grove 是叫咩？啥？這啊，這個啊，竹巴。啊，竹竹巴。哈，竹巴。真正真正捌的。伊袂知條行過。哈。伊人是蹛佗一邊的位。因為我那時毋知怎啊去去過一邊啊，過來揣著伊人。哦，伊人袂咧，伊人袂無可能彎遐別位咩？有可能伊冇。伊人無，伊有彎甲伊巴誠大嘛，伊伊無你有彎甲一大繞的。伊說是來，啊怎伊來蹛這邊，會閣伊伊的彼个行路的位真正 clear，有山啥物個了的，有路路誠 clear。伊毋知怎會蹛 the other side of the。哦，因為你 Crouching Tiger Hidden Dragon 咧，巴。啊，了了，伊人是講咧，嚇，伊彼个啥物 orang Bunian 啊。哦，orang Bunian 哈呀。伊伊人會開。哦，開巴，像 Moses 來開海而已。Orang Bunian buka buka 啊，這個。做該人去點單的。嚇。哦。伊伊伊伊伊是帶伊去，毋知影去佗落啦。伊伊人講 orang Bunian 是真正是個。囡仔啦，innocent 的人咧。哦，啊，你嘛食自家話咯。啊的。啊，全部做啊，伊人。欸，這迄點點有叛逆人的。幾大个 case 啊？我就。伊人大家就叫我阿是來揣伊人。我諗我毋捌聽過 orang Bunian 按照定字咋？定字。有名叫查某叛逆的，彼个囡仔。無無毋是，按照人講個你你 orang Bunian 學樣教英的 set 咧啊，伊個 wedding 的 set 咧啊。照樣講。啊，你捌聽過了啦，我捌講。啦，等下親子講過啊嘛。係你特我親子講過就無講 orang Bunian。有有咩？你為啥無 understand 你 Bunian 是啥意思？有嘅位有看到 orang Bunian。哦，係你，我是想講係你是，攏攏講咩啊？多有啦。啊，多有，人講多有。多有個 orang Bunian 清查片一地。啊，伊拍球的位是我我一個我會山我會山巴的啊。所以你是 orang Bunian 啊？你其實是。就講是 orang Bunian 啦，了了我我頂擺做 scout 嘛，人伊啊了伊個 scout group 佇 Saint John 這位人帶人去山巴去去 camping 時了暗暝是人講人聽你欲去放尿的聲，你免去入去伊個山巴上深那邊那邊，無你放去去，伊個伊個 orang Bunian 來牽你走去哦。哦，欸，orang Bunian 你真 gentle 的，無害人的吼。毋知啊。我聽 orang Bunian 是啥個 like fairy 個 elf 啊，是 elf 哈，elf 啊。這個是這是人的腦做的，你你講啥物本是準啊？無啦，伊人是按呢講啦。愛相信，愛相信。你咪 crush 嘛，romanticize the imagery, please。特別你去看，你寫 Fraser Hill Lost，都真正一 news article。哦。真濟人抨擊到 Fraser Hill。 Fraser 是講啊，Scottish surveyor 啦，伊是。伊家己芳去，你知啊？You know？真正濟人芳去佇人嘅馬來西亞嘅山巴啦，第第出名嘅是 Jim Thompson 嘛，Jim Thompson 是賣賣油嘅。伊是 actually 是美國人，毋是英國人，伊是美國人來，但伊做生理是買買佮賣丟嘅，大小丟，買賣丟嘅噃。嚇，啥物泰泰國嘅暹暹地的丟。哦。丟。暹丟。暹地丟。丟。丟。我是我講毋對啊。毋是丟丟，你講對，你講對。我是我是講試過想著學講講話丟嘛，你是是啦，相相音嘛。相聲哈。啊，了伊啊，伊伊有伊請人去伊的厝，伊的厝是 actually Cameron Highlands 的，伊伊伊的厝本是真正出名大間厝，了伊開一個 party，了請甲真濟人，有政府的人啦，有啥物人，了無著佇party 半場伊是講，哦。我我怎我欲出去去行行，去去食吼，所以伊出去行行，佇伊的山拍時煞芳去去。哦，orang 本人拖去啊？毋知啊，就是毋知啦。別人講啊，伊伊有伊伊伊欠真正濟鐳，欠人真正濟鐳，所以伊走，伊伊做按呢，伊免還伊人鐳倒轉，是講來看到我毋知聽，就正是毋是正是毋知啦。啊，我伊是到到落番去，伊到落番去。 Cameron Highlands。哦，Cameron 啊。就伊人講，芳去本是本是無無按怎會無可能，因為伊住佇彼邊偌久了，伊就行行佇彼邊偌久了，伊伊知伊的所在，伊知閣真正伊伊真正按怎講？識即識伊的所在。識伊的所在，伊慢慢會芳去，伊閣無。特別往時去行行，跋倒都嘛毋知。啊，就是有可能啊，伊跋倒若邊落溪啊，啥物了白白，了了你知啦，人的山拍真正，一一捌一捌的啊，只頭殼閣真爛喎，會看著了袂吹炭了的，了過幾若幾若月過了的時，你的身軀就予予動物食去了的，就無去了，做真正空氣啊，真正用失蹤的。 OK，當今當今咱講到這邊先啊，就是咱欲爆槍啊，袂法欲看大是點半鐘啊，當今啊，我的特別嘉賓咧，這個禮拜咧，就是啊啊英國中咯，了閣有哈，閣有我開 review 先，閣英國中啦，閣有個校長啦，台平的校長，波鹹甜烏地都，四百九。四囡仔是叫咩啊？你不都馬有，不都不都馬有四囡仔，下豆芽阿韓，閣有小查某歡喜，查某婆，查某查某婆，查某婆。但係小查某是查某婆講，毋是小查某係查某婆來，其實是。啊，查某婆。查某婆。後攏有。後點下攏無出隻聲困起來頂。了閣有普吉碰拍，哈，普吉碰拍對。閣有一隻啊，check 我 list 看。我鹹啲，我鹹啲啊。OK，感謝各位聽眾收聽，希望你人下禮拜過倒轉來收聽我人講顧小英的話題，等下這特特別的物件，無予人看。下禮拜就欲倒轉來收聽，啥樣這個死來出。有本啊，人欲看我人的老小英啊，真趣味啊，特別倒轉來看。那這個 episode 咧，下禮拜 episode 咧，攏有可能特別去 YouTube 去看，我個看著小英嘛。OK，講到這邊先，下禮拜再見，拜拜。拜拜。嗯，哼哼哼。哇！我腹肚誠枵咯，了閣有 YouTube 彼邊的人咧，YouTube 女人咧，就講到這邊先，毋是 YouTube 人咧，人就是頂一禮拜無看 episode 咧，人就這邊去訂到這邊去。啊，若是講攏有未 subscribe 咧，欲看別个舊的 episode 啦，啥物吼，是新的 episode 隨時欲予人知，就訂 subscribe 先伊看，為了閣訂一集鐘，若是我有做現條錄音，毋是會通知你。拜。拜。拜。